もう一箇所の御言葉をお読みいたします。伝道者の書 네, 전도서 3장 1절에서 8절 말씀 성경 펴주시면 좋을 것 같습니다.伝道者の書3章1節から8節までお読みいたします。すべてのことに定まった時期があり、天の下のすべての営みに時がある。生まれるのに時があり、死ぬのに時がある。植えるのに時があり、植えたものを抜くのに時がある。殺すのに時があり、癒すのに時がある。崩すのに時があり、立てるのに時がある。泣くのに時があり、笑うのに時がある。嘆くのに時があり、踊るのに時がある。石を投げ捨てるのに時があり、石を集めるのに時があります。保養するのに時があり、保養をやめるのに時がある。求めるのに時があり、諦めるのに時がある。保つのに時があり、投げ捨てるのに時がある。咲くのに時があり、縫うのに時がある。黙っているのに時があり、話すのに時がある。愛するのに時があり、憎むのに時があります。戦いの時があり、平和の時がある。 아멘. 이 세상 모든 일은 때가 있습니다. この世のすべての営みには時があります。 그렇다면 우리는 언제 기도해야 합니까? では私たちはいつ祈るべきでしょうか。 첫 번째로 위기 가운데 기도해야 합니다. 最初には危機的な状況の中にいるとき祈るべきです。 나아만에게 나병이라는 큰 문제가 있었던 것처럼 남부러울 것이 전혀 없을 것 같은 사람들도 남이 모르는 문제를 가지고 살아갑니다. このナーマン王がハンセン氏によって大きな悩みがあったように、私たちにも生きている間大きな悩みに遭う時もあります。 불신자들은 그렇다더라도 예수님을 믿는 우리는 이렇게 문제 하나 없이 늘 형통하면 어떨까요? この信仰を持てない人はたくさん苦しみがあるにもかかわらず、信じている私たちには苦しみが全然なければ皆さんどうなると思いますか。 예수님 믿으면 나처럼 복받아 교회 한번 와봐. イエス様を信じれば私のように祝福されるようぜひ教会に来てください。 이렇게 전도할 수 있다면 전도하기가 정말 쉬울 것 같은데 현실은 그렇지 않습니다. このようになれば伝道するのに簡単にできると思いますが、実は現実はそうではありません。 신실한 그리스도인도 여러 가지 문제를 만납니다. 真実なるクリスチャンたちも現実的にはさまざまな問題に遭います。 남유다의 히스기야 왕은 다윗과 같이 여호와께서 보시기에 정직하게 행했습니다. 南ユダヤのヒゼキヤ王はダビデの王のように神の前で正しい人であったのです。 여러 산당들을 제거하고 주상을 깨뜨리고 아세라 목상을 찢고 모세가 만들었던 노뱀을 부쉈습니다. この山にある空上崇拝のいろんな祭壇やまた空上崇拝を彼はしないようにしたんです。またモーセが作ったこの聖堂の蛇も処分したのです。 열왕기서가 그의 전후 유다 여러 왕 중에 그러한 자가 없었다고 평가할 정도로 여호와 하나님을 의지했습니다. この第一列王記が教えている通りに彼は神様が認めてくださるその信仰を表してくださった人でした。 히스기야는 하나님을 떠나지 않고 하나님의 계명을 지켰습니다. ヒゼキヤ王は神様から離れないで神の戒めを忠実に守ったのです。 하나님은 이런 히스기야와 함께 하셔서 그가 어디로 가든지 형통하게 하셨습니다.
神様はこのヒゼキヤと共にいて、彼らがどこにいてもこのすべてがこの祝されるように導いてくださったのです。 반면에 18장 12절을 보면 북이스라엘은 여호와의 말씀을 듣지 않고 모세가 명령한 모든 것을 따르지 않습니다. しかし北イスラエルの場合は神様の御声に聞き従わず神の契約を破ったのです。 결국 북이스라엘의 수도 사마리아는 아수르에게 함락됩니다. 結局北イスラエルの中心地サマリアはアッシリアによって滅びされます。 히스기야처럼 하나님만 의지하고 하나님의 계명을 지키면 형통하게 해주시는구나. ヒゼキヤのように神様の命令をしっかり守り契約を守る場合は神様がこのなだらかな道を備えてくださると思うんですが、 나도 하나님만 의지하고 말씀대로 살아야지. そのような方を見ながら私も神のみを信頼しながら従っていきたい。 이렇게 묵상하고 은혜 받고 삶에 적용해야 되는 것 아닌가요? このように恵みをいただいてその恵みを自分の生き方に適用するべきだと思うでしょう。 그런데 아수르의 사네립 왕이 남유다도 공격합니다. しかしアッシリアのこのサナケリブ王は南ユダも攻撃します。 남유다의 모든 견고한 성읍들을 점령합니다. この南ユダヤの強いこの地域を彼が次々この支配するようになります。 이렇게 히스기야의 삶에도 위기가 찾아옵니다. このようにヒゼキヤの生き方にも危機的な状況が訪れてくるのです。 이때 히스기야가 어떻게 반응했을까요? その時ヒゼキヤはどのように反応したんでしょうか。 히스기야는 아수르 왕에게 사람을 보내 잘못했다고 말합니다. ヒゼキヤはこのアスルの王のところに人を使わして私が罪を犯しましたと伝えるのです。 그러자 아수르 왕은 은 300달란트와 금 30달란트를 요구합니다. その時アッシリアの王は金300タラントと金30タラントを要求するのです。 히스기야는 성전과 왕궁 곳간에 있는 은을 다 주고 성전문의 금과 모든 기둥에 입힌 금을 벗겨서 모두 아수르 왕에게 주었습니다. その時ヒゼキヤは神殿の中にあったすべての銀また神殿のこの柱にあるすべての銀を取って備えてアッシリアの王にこの渡したのです。 은과 금을 달라는 대로 다 주었으니까 아수르와의 관계가 좋아졌을까요? 金と金を求めているものを全部渡してから2つの国の関係は良くなったと思いますか。 아수르 왕은 대군을 보내 예루살렘을 공격합니다. にもかかわらずアッシリアの王はこの軍隊を使わしてエルサレムを包囲するのです。 이때 야전사령관 랍사게가 아수르 왕의 말을 전하는데요. その時そのアッシリアの軍隊の長であるラブシャケが王の言葉をヒゼキヤに伝えます。 히스기야 왕에게 네가 이제 누구를 의뢰하고 나를 반역했냐라고 묻습니다. 彼はヒゼキヤにあなたは今誰を信頼して私を裏切っているのかと言うんです。 18장 21절 말씀입니다. 18章21節の言葉です。 이제 내가 너를 위하여 저 상한 갈대 지팡이 애굽을 의뢰하도다. 사람이 그것을 의지하면 그의 손에 찔려 들어갈지라. 애굽의 왕 바로는 그에게 의뢰하는 모든 자에게 이와 같으니라. 今お前はあの傷んだ足の杖エジプトにより頼んでいるのが、それはそれによりかかる者の手を差し貫くだけだ。エジプトの王パラオはすでに彼により頼む者にそうするのだ。 랍사게의 말에서 무엇을 알 수 있습니까? このラブシャケの言葉を通して何を知ることができるんでしょうか。 여호와 하나님을 의지했던 히스기야가 애굽을 의지했다는 것을 알 수 있습니다. この言葉を通して神のみを頼るべきイゼキヤ王がエジプトを信頼している頼っていることが分かります。
왜 히스기야는 하나님을 의지하지 않았을까요? なぜヒゼキヤはその時神のみをより頼むことができなかったんでしょうか。 문제 앞에서 실질적인 대안을 찾으려고 한 것입니다. 問題を目の前にして実際的な提案が何であるか探したと思います。 이건 믿음이 없는 게 아니라 당연한 거야 라고 합리화했을지도 모르겠습니다. 信仰がないわけではなくて、このようにするのは当たり前だと思ったかもしれません。 히스기야는 아수르 왕에게 은금을 주면 위기를 넘길 수 있을 거라고 생각했습니다. ヒゼキヤはアシリアの王に金と金を渡せば、認めてくれると思ったかもしれません。 또 다른 강대국인 애굽을 의지하면 위기를 넘길 수 있을 거라고 생각했습니다. またもう一つは強い国であるエジプトを信頼すればエジプトが助けてくれるから危機的な状況から逃れると思ったかもしれません。 하지만 문제는 해결되지 않고 상황이 더욱 악화되었습니다. にもかかわらず問題は解決されない。状況はもっともっと厳しくなりました。 앞서 말한 것처럼 그리스도인에게 어려움이 없으면 전도하기가 정말 쉬울 것 같은데 현실은 그렇지 않습니다. 先ほど話した通りにこのクリスチャンである私たちに困難なことが一切なければ他の人に伝道することが簡単にできると思うんですが、実際にはそうではありません。 신앙생활을 열심히 해도 우리 삶에 위기가 찾아옵니다. 忠実に信仰生活をしている時にも私たちの生活の中で危機が訪れる場合があるのです。 내 지식, 경험, 인맥 모든 것을 동원해서 문제를 해결하려고 노력하는데 오히려 문제가 악화됩니다. 私の知識知っているすべての人を動員して問題を解決しようとする時にもその問題がもっと悪くなる場合もあるのです。 그때 어떻게 하십니까? そのような時どうしたらよいでしょうか。 히스기야는 옷을 찢고 굵은 배를 두르고 여호와의 전에 들어갔습니다. その時ヒゼキヤは衣を引き裂き、また荒布を身にまとって神殿の中に入りました。 그리고 이사야 선지자에게 기도를 부탁했습니다. またイザヤ預言者に祈りをお願いしたのです。 19장 6절과 7절 말씀입니다. 19章6から7節の御言葉です。イザヤは彼に言った。あなた方の主君にこう言いなさい。主はこう言われる。あなたが聞いたあの言葉、アシリアの王の若い者たちが私を罵ったあの言葉を恐れるな。今私は彼のうちに霊を置く。彼はある噂を聞いて自分の国に引き上げる。私はその国で彼を剣で倒す。 이사야 선지자가 하나님의 말씀을 전해 주었습니다. イザヤ預言者は神からいただいた言葉をヒゼキヤに伝えたのです。 나를 모욕하는 말 때문에 두려워하지 말라. 私をこの呪った言葉を聞いてあなたを恐れる必要がない。 내가 아수르 왕을 본국으로 돌아가게 하고 본국에서 칼에 죽게 하리라. 私がアッシリアの王が自分の国に引き上げるようにする。またその国で彼は剣で必ず倒れるんだ。そういうことを伝えたのです。 그런데도 문제가 해결될 기미는 보이지 않고 오히려 아수르 왕은 히스기야에게 이런 내용의 편지를 보냅니다. このことがあったにもかかわらず問題は解決されないんですね。アッシリアの王は次にまたこういう言葉を伝えたのです。 19장 10절과 11절입니다. これが19の10節から11節です。ユダの王ヒゼキヤにこう伝えよう。お前が信頼するお前の神に騙されてはいけない。エルサレムはアッシリアの王の手に渡されないと言っているが、お前はアッシリアの王たちからすべての国々にしたこと、それらを絶滅させたことを確かに聞いている。それでもお前だけは救い出されるというのですか。 네가 믿는 네 하나님이 아수르 왕으로부터 지켜준다는 말에 속지 마라.
あなたが信じているあなたの神の言葉がアッシリアの王から守られる、そういうことを信じても無駄だよと言ったのです。 아수르가 여러 나라를 진멸한 거 들었지? 너도 예외일 수 없다. アッシリアはいろんな国々を支配したことをあなたが聞いて分かっているでしょう。あなたも同じようになるんだよ。 히스기야 편지를 받아보고 여호와의 성전으로 올라갑니다. この手紙をいただいてヒゼキヤは神殿の中に入ります。 그 편지를 여호와 앞에 펴놓고 기도합니다. その手紙を神の前に開いておいて神に祈ります。 19장 19절입니다. それが19の19節です。私たちの神主よ、どうか今私たちを彼の手から救ってください。そうすれば地のすべての王国は主よ、あなただけが神であることを知るでしょう。 하나님께서 이 기도에 어떻게 응답하십니까? 神様はこの祈りを聞いてどのように反応してくれたんでしょうか。 먼저 이사야 선지자를 통해 하나님께서 히스기야의 기도를 들으셨다는 것을 알려주십니다. まず預言者このイザヤを通して神様がヒゼキヤの祈りを聞いてあげたよ、そういうことを伝えたのです。 그리고 그 밤에 여호와의 사자가 나와서 아수르 군사 18만 5천 명을 칩니다. その夜、神様の御使いが現れてアッシリアの兵士たち18万5千人を殺します。 그래서 아수르 왕이 아침에 일어나서 보니까 그 많던 자기 군사가 다 송장이 되어 있었습니다. それでアッシリアの王が朝起きてみれば、その多くの自分の兵士たちがみんな死んでいたのを見たのです。 그래도 아수르 왕은 살아서 자기 나라 수도로 돌아갑니다. その時アッシリアの王はこの生き残って自分の国に帰りました。 하지만 신전에서 아수르의 최고 신에게 경배하다가 자기 아들들의 칼에 죽습니다. しかし彼はこのアッシリアの自分たちの神殿の中にこの入り礼拝をする時、自分の子供の剣によって彼は殺されてしまったのです。 하나님은 히스기야의 기도를 들으시고 아수르의 손에서 구원해 주셨습니다. 神様はヒゼキヤの祈りを聞いて、この南のユダをアッシリアの手から救い出してくださったのです。 세계 최강국 아수르의 신이 아니라 주 여호와가 홀로 하나님이심을 나타내 보이셨습니다. その時世界で強い国のアッシリアの神が本当の神ではなくて、主なる神が誠の神であることを表してくださったのです。 그래서 우리는 위기 가운데 기도해야 합니다. ですから私たちは危機的な状況の場合、絶えず祈るべきです。 우리는 언제 기도해야 합니까? 私たちはいつ祈るべきでしょうか。 두 번째로 절망 가운데 기도해야 합니다. 第2番目には絶望の中でも祈るべきです。 히스기야는 절체절명의 위기 가운데 하나님께 간절히 기도했고 하나님의 응답을 경험했습니다. ヒゼキヤは自分の力でどうすることもできない状況の中で神に祈り、神様が祈りに応えてくださる、そういうことを体験したのです。 그런데 히스기야에게 또 다른 문제가 찾아옵니다. またヒゼキヤに他の問題が訪れてきたのです。 20장 1절 말씀입니다. 20章1節の御言葉です。その頃ヒゼキヤは病気になって死にかかっていた。 앞서 천하 만사가 다 때가 있다고 했습니다. 最初に全ての営みには時がある、そういうことを確認しました。 마음 편히 쉴 때를 위해서 하고 싶은 것들을 미루고 잠을 줄이고 분초를 쪼개가며 공부해서 좋은 대학에 입학했습니다. 例えばこの一生懸命勉強してこの呪術に準備して自分が願っている大学に入ったことを考えてみてください。 졸업 후에 좋은 직장 취업하고 좋은 배우자 만나서 결혼하고 배우자 닮은 사랑스러운 아이도 생겼습니다. 卒業の後この就職して良い妻に巡り合い、また子供にこの恵まれて生まれて良い生活をしたいたことを考えてみてください。 그런데 몸이 안 좋아서
병원에 갔다가 길어야 6개월입니다 라는 말을 듣는다면 어떨까요? そのように幸せな生活の中にあったにもかかわらず、病気によって病院に行ったらあなたの命はこれから6ヶ月しかない、そういうことを聞いたらどうなると思いますか？ 한국어로 문제란 해결하기 어렵거나 난처한 대상 또는 그런 일을 말합니다. この厳しいそういうことは、このように突然厳しいことを聞いたとき、どうしたらいいのか迷っているその状況のことを意味します。 그런데 죽음은 해결이 어려운 일이 아니라 해결이 불가능한 일입니다. 죽음은 해결이 어려운 일이 아니라 해결이 불가능. 死というのは解決することが不可能なことではなく、この難しいことです。 따라서 문제라는 말은 적합하지 않습니다. だから問題という言葉はふさわしくないと思います。 한국어 위기는 위험과 기회가 합쳐진 말이라고 하는데 내가 죽으면 더 이상 기회가 없습니다. 韓国の言葉で危機というのは、この厳しいことと機会が来る、その2つの言葉の構成語ですけれども、自分が死んでしまったら何の意味がないんです。 그러므로 위기라는 말도 적합하지 않습니다. ですから危機という言葉もこのふさわしい単語ではないと思います。 이제 끝입니다. 말 그대로 절망입니다. もうこれで死んでしまったらもう全てが終わり、そのことが絶望というでしょう。 이때 히스기야가 어떻게 합니까? その時ヒゼキヤはどうしたんでしょうか。 얼굴을 벽으로 향하고 하나님께 기도합니다. この顔を壁に向かって神様に祈ったのです。 그런데 히스기야가 앞서 아수르의 대군으로부터 구해달라고 기도할 때는 유일하신 하나님께서 천지를 창조하셨다고 고백했습니다. このヒゼキヤが先ほど話した通りに、アッシリアの軍隊がこの攻撃した時には唯一の神様であることを覚えて神様に祈ったのです。 아수르로부터 구원해 주셔서 천하 만국이 주 여호와가 홀로 하나님이신 줄 알게 해 주십시오라고 기도했습니다. このアッシリアからこの救われた時、この天地を作られた神様が全世界の唯一の神であるように祈ったのです。 기도를 시작하면서 하나님을 높여드리고 하나님의 영광을 위해서 기도했습니다. 祈りの時、神様を崇め、また神の栄光が表されるように、そのことを通して世界の人々が神だけが本当の神であることを分かるように祈ったのです。 너무 멋있는 기도 아닙니까? それは本当に素晴らしい祈りでしょ 그런데 히스기야가 자신의 죽음을 앞에 두고는 어떻게 기도합니까? う。しかしヒゼキヤが自分の死を目の前にしてどのように祈ったんでしょうか。 20장 3절 말씀입니다. それが20の3節です。ああ主よ、どうか思い出してください。私が真実と全き心を持ってあなたの御前に歩み、あなたの御目にかなうことを行っていたことを。 하나님, 제가 하나님 보기에 선하게 행한 것을 기억해 주세요 말하고는 펑펑 울었습니다. その時はヒゼキヤは主よ、どうか思い出してください。私が真実と全き心を持ってあなたの御前で歩んだことを覚えてくださいと言いながら泣いたでしょ 정말 솔직한 기도 아닙니까? う。これは本当に正直な祈りでしょ 하나님이 어떤 분이신지, 하나님께서 어떤 일을 행하셨는지 찬양하지 못했습니다. この時には神様がどんなお方であるか告白することも、その神に賛美することもしなかったんです。 저를 살려주셔서 하나님의 능력을 나타내 보이시고 하나님 홀로 영광 받아 주십시오. 私を生かしてくださって神様がどんなお方であるか私を通して表してください。あなたの皆が崇められるように、あなたの栄光がこの変えられるようにしてくださいと祈ったんでしょうか。 이렇게 하나님의 영광을 위해
멋있게 기도하지도 못했습니다. その時には神の栄光のためにこのような素晴らしい祈りを捧げることさえもできなかったんです。 하나님, 제가 말씀대로 살려고 노력한 거 기억해 주세요. 말하고는 더 이상 말을 잇지 못했습니다. 神様、この私が信じと全く心を持ってあなたの前で歩んだことを覚えてください。それ以上言葉をつなぐことができないで泣いていた祈りです。 그냥 통곡했습니다. ただ泣いていたのです。 축구에서 골을 넣기 위해 원하는 대로 공격을 전개하는 행위를 빌드업이라고 합니다. このサッカー競技の中で選手が自分が願っているところにボールを運びながらこの相手のところに攻撃する、そういうことを専門用語でビルドアップと言います。 제 10살 딸도 자신이 필요한 것을 구할 때 빌드업을 합니다. 私の10歳の娘さえも自分が願っている時実現するためにビルドアップしております。 할머니, 나는 엄마 밥보다 할머니 밥이 훨씬 맛있어. おばちゃんのところにいて、おばあちゃん、私はお母さんが作ってくださるご飯よりおばあちゃんが作ってくださるご飯がちょっと美味しいです。 할머니, 나 어떤 음식이 먹고 싶은데 해줄 수 있지? おばあちゃん、私はこういうもの食べたいんですけれども作ってくれることができるでしょう。 그런데 자신이 도저히 감당할 수 없는 문제를 만났을 때, 절망 가운데 있을 때 어떻게 할까요? しかし自分の力でどうすることもできない絶望的な状況に置かれた時にはどうしたらいいでしょうか。 엄마 하고 그냥 웁니다. その時にはおばあちゃんじゃなくてお母さん名前だけ呼んでただ泣くんです。 우리는 살면서 여러 위기를 만납니다. 私たちはこの生きている間いろんな危機的な状況に遭う場合があります。 그리고 기도합니다. その時祈るでしょう。 응답하신 기도에 감사하고 아직 응답하시지 않은 기도 제목은 하나님의 때에 하나님의 방법으로 응답하실 줄 믿고 기도합니다. この今まで祈りに叶えてくださった恵みに感謝します。これからもこの神様が祈りに反応してくださることを信じて祈るんです。 그런데 그 문제가 너무 클 때 그 문제에 압도되어 버리지는 않습니까? しかし私たちが持っている問題があんまりにもこのひどい状況に置かれたらもうそれ以上どうしたらいいのかわからないそういう時もあるでしょう。 더욱 간절히 기도해야 할 때 기도하다가 지쳐서 기도의 끈을 놓아버리지는 않습니까? 一番切に祈るべき時、その祈る力がなくなってしまって祈りの紐をかじってしまう場合はないんでしょうか。 마음이 지쳐서 기도할 수 없고 눈물이 빗물처럼 흘러내릴 때 주님은 내 약함을 아시고 사랑으로 돌봐주십니다. 心が疲れてこの果てている時、自分の力でどうすることもできない時、愛の主は私たちを支えてくれるのです。 내가 홀로 외로워서 마음이 무너질 때 주님께서 날 위해 기도하십니다. 私の心が重くてこの倒れている時、主は私と共におられて導いてくださるのです。 그래서 우리는 절망 가운데서도 기도할 수 있습니다. ですから私たちは絶望の中でも祈ることができるのです。 하나님, 제가 말씀대로 살려고 노력한 거 기억해 주세요. 神様、私が真実を尽くしてあなたに聞き従ったことを覚えてください。 있는 모습 그대로 솔직하게 기도하며 나아가는 저와 여러분이 되길 바랍니다. このありのままの姿で神様を覚えてください。その祈りを忠実に覚えながら歩んでいきたいと思います。 우리는 언제 기도해야 합니까? また私たちはいつ祈るべきでしょうか。 마지막으로 평안 가운데 기도해야 합니다. 最後に平安の中でも祈りながら歩むべきです。 하나님은 히스기야의 기도를 들으시고 히스기야의 수명을 15년이나 연장시켜 주셨습니다. 神様はヒゼキヤの祈りを聞いて彼のこの命を15年間伸ばしてくださったのです。 그때 바벨론의 왕이 편지와 예물을 보내왔습니다. その時バベロンの王は
手紙とこの贈り物をヒゼキヤに送ってくれたのです。 네, 바벨론은 유다와 동맹을 맺고 세계 최강국 아수르를 대항하려고 한 것이죠. バベロンの場合はこのユダヤとこの同盟関係を結んでおり、また強いアシリアと戦いを準備していた時でもあります。 히스기야는 바벨론의 사자들에게 자기 보물고의 금은과 향품과 보배로운 기름과 군기고와 창고의 모든 것을 다 보여주었습니다. ヒゼキヤはバベロンの王から誓わされた使者たちにこのユダヤの底にある銀尊いものを全部彼にオープンして見せてあげたのです。 왕궁과 그의 나라 안에 있는 것 중에 보여주지 않은 것이 아무것도 없었습니다. 宮殿の中にまたこの国の中にある素晴らしいものを全部この見せてあげたのです。 아수르의 대군으로부터 지켜주시고 자신의 수명을 15년이나 연장시켜 주신 은혜에 대한 감사와 감격은 어디로 갔습니까? このアシリアの攻撃から守ってくださった神に対する恵み、また自分の命を15年間伸ばしてくださった神の恵みに対する感謝はどこに行ってしまったんでしょうか。 히스기야는 바벨론의 사신에게 나 안 죽었어. 나 이렇게 가진 게 많아라고 부강함을 자랑했습니다. ヒゼキヤはバベロンから使わされた使者たちに、私は今生きている、私は今この飛んでいます、そのようにして持っているものを、大事なものを全部見せてしまったのです。 한국은 한국 전쟁 이후에 세계에서 가장 못 사는 나라 중에 하나가 되었습니다. 韓国の場合はこの北朝鮮と戦争がありましたけれども、その後全世界で一番貧しい国の中で一つでした。 이 힘들고 어려운 시기에 우리 믿음의 선배들은 하나님의 은혜를 구하며 간절히 기도했습니다. その一番厳しい時、信仰の先輩たちはその戦争の後、神の憐れみを求めながら一生懸命祈ったんです。 지금은 이제 계속 밥만 먹으면 지겨우니까 면을 먹고 빵을 먹습니다. 以前はほとんど3食がご飯でしたけれども、今はご飯だけこの食べても面白くないから、ある人は麺、ある人はパンを食べるように食文化が変わっていたのです。 그런데 우리 믿음의 선배들은 밥이 없어서 감자, 고구마와 같은 구황작물로 끼니를 해결해야 했습니다. その時代、信仰の先輩たちはご飯がないから、このさつまいも、じゃがいも、この作物をこのいただきながら命を伸ばしていたんです。 공부를 하고 싶어도 당장 먹고 살기 위해 학업을 포기하고 일을 해야만 했습니다. 勉強したくても今食べるものがないから、この勉強をやめて仕事しなければならない時期を過ごしていたのです。 이렇게 살면서 내 자녀는 밥 굶지 않게 해달라고, 돈 때문에 학업을 포기하지 않고 하고 싶은 공부하게 해달라고 간절히 기도했습니다. その時、信仰の先輩たちは自分たちは食べることも困難な状況にもかかわらず、神様、私の子供たちは勉強ができるように、食べることができるように、その助けを求めながら続けて祈ったのです。 그리고 하나님은 이 간절한 새벽 기도와 철야 기도, 금식 기도를 들으시고 응답해 주셨습니다. その時、その先輩たちは蒼天祈祷会、金曜日の徹夜な祈祷会、また毎日の祈祷会、その祈りの声を聞いてあげて答えてくださったのです。 불신자는 그냥 한강의 기적이라고 부르지만 우리는 이 모든 것이 하나님의 기도 응답이라는 것, 하나님의 은혜라는 것을 알고 있습니다. このナンクルちゃんの場合は、この韓国の今のことを、ソウルの真ん中にハンガンという川がありますけれども、ハンガンの奇跡と言いますけれども、私たちクリスチャンはそうではなくて、神様のこの私たちに対する祈りの答えだと告白しているのです。 그런데 언젠가부터 원래 이만큼 살았던 것처럼 하나님의 은혜를 당연하게 여기고 있는 것은 아닌지 돌아보게 됩니다. このいつかであるんでしょうか。神の恵みによってここまで導かれたんですけれども、多くの人々がその神の恵みを今忘れているんじゃないか、今心配しております。 자녀가 경제적으로 어려워서 도움이 필요할 때는
부모님께 자주 연락하고 찾아오다가 여유가 생겼다고 찾아오기는커녕 연락도 안 한다면 부모님의 마음이 어떨까요? 子供たちがこの親元から離れて勉強するとき、この困っているときにはいつも親に電話したり連絡したり訪ねてきたりするんですね。すべてが満たされたら親に連絡もしない、訪ねてこれない、自分自身に生きるようになればどうなると思いますか？ 기도의 목적이 내가 원하는 것을 받아내는 것이라면 평안할 때는 기도할 필요가 없습니다. 祈りの目的が自分が願っていることを手に入れることが目的であれば、平安な時、満たされた時には祈る必要性感じないと思います。 하지만 기도는 내게 필요한 것을 요구하고 받아내는 수단이 아닙니다. しかし祈りは私が求めているものをいただく手段ではありません。 하나님 아버지와의 대화입니다. 神の父なる神との会話です。 평안 가운데 놓치지 말아야 할 기도가 있습니다. 平安の中で忘れてはいけない祈りがあります。 첫째는 감사 기도입니다. はじめは感謝の祈りです。 우리는 잠들기 전 오늘 하루 있었던 일들에 대해 감사합니다. 私たちは寝る前に今日一日何があったのか覚えながら神様に感謝すべきです。 하나님께서 오늘 있었던 일 다 아시는데 굳이 기도해야 할까요? 今日何があったのか神様が全部分かっているのに、またそのことをこの祈りを通して表現する必要があると思いますか？ 네, 기도해야 합니다. そうです。祈るべきです。 천재지변 가운데 극적으로 살려주신 것만 감사 제목입니까? この災いの中で命が守られたことだけが感謝の内容でしょうか？ 아닙니다. 하나님께서 정해놓으신 법칙대로 낮과 밤이 반복되는 것, 사계절이 반복되는 것, 우리가 당연하게 여기기 쉬운 모든 것들이 감사의 제목입니다. そうではありません。この一日の時間、またこの季節の変わり、またこの毎日このいろんなことがあるんですけれども、それがよく考えてみれば全てが神の恵みです。 그래서 우리는 하루를 마치며 위험한 순간에 지켜주신 것뿐만 아니라 반복되는 평범한 일상도 하나님의 은혜임을 기억하고 감사하는 것입니다. 私たちが一日過ごして寝る前に一日のいろんなことも感謝すべきです。またこの今までこの季節によって生かされていることも、それも神の恵みであることを忘れてはいけないのです。 평안 가운데 놓치지 말아야 할 기도가 또 있습니다. 平安の中で私たちが忘れてはいけない祈りがもう一つあります。 중보기도입니다. それはこの取りなしの祈りです。 자신을 위해서만 기도하는 사람은 자기 삶이 평안해지면 기도 제목이 사라집니다. この自分のために祈っている人々は自分の生活がこの平安になれば祈りの内容がなくなってしまうのです。 기도라는 행위를 계속하더라도 간절함이 사라집니다. 祈りは続けて知っているかもしれないんだけど、この切なる心を持って祈るそういう心が弱くなるのです。 하지만 나, 가족, 친척, 이웃, 교회, 나라, 열방으로 기도의 지경을 넓히면 기도 제목이 결코 끊어지지 않습니다. しかし私、家族、親戚、友人、知人のことを思い出しながら取りなしの祈りを始めたら、祈りの課題が次々増えていくのです。 평안 가운데 있을 때 하나님의 은혜를 잊고 교만한 자리에 앉는 것이 아니라 하나님의 마음이 있는 곳에 내 마음을 두고 하나님께서 바라보시는 곳을 바라보며 기도하시기 바랍니다. 平安な時に本当に神様がこの私に何を求めているのか、そのことを確認しながら多くの人々のために続けて祈る祈りの生活ができればと思います。 사랑하는 성도 여러분, 우리는 언제 기도해야 합니까? 愛する生徒の皆さん、私たちはいつ祈るべきでしょうか？ 위기 가운데 기도해야 합니다. 危機的な状況の中で祈るべきです。 절망 가운데 기도해야 합니다. 絶望的な状況の中で祈るべきです。 무엇보다 평안 가운데 기도해야 합니다. 何よりも平安の中で祈るべきです。 즉 쉬지 말고 기도해야 합니다. すなわち絶えず祈るべきであります。 위기 가운데 절망 가운데 있으십니까?
危機的な状況の中に、絶望的な状況の中に今いる方がおられるんでしょうか。 하나님께 기도하시기 바랍니다. 神様にぜひ祈ってください。 평안 가운데 있으십니까? 平安の中に今おられますか。 하나님의 마음이 있는 곳, 위기와 절망 가운데 있는 사람들을 위해 기도하시기 바랍니다. 神の心があるところ、すなわち危機的な状況、絶望的な状況に置かれている人を覚えてぜひ祈ってください。 쉬지 않고 기도함으로 주님 안에서 항상 기뻐하고 범사에 감사하며 사는 저와 여러분이 되길 바랍니다. 絶えず祈りながらいつも喜び、すべてのことについて感謝する私と皆様になりますように切に願います。 기도하겠습니다. お祈りします。 살아계신 사랑의 하나님 아버지, 生きておられる愛の父なる神様、 우리가 언제 기도해야 하는지 알게 하시니 감사드립니다. 私たちがいつ祈るべきであるかお知らせくださり感謝します。 위기를 만났을 때 기도하게 해주십시오. 危機的な状況に置かれたとき祈ることができるようにしてください。 절망 가운데서도 기도하게 해주십시오. 絶望的な状況の中でも祈ることができるようにしてください。 평안해졌다고 하나님을 떠나지 않게 해주십시오. 平安な時にも神から離れることがないようにしてください。 위기 가운데 절망 가운데 있는 사람들을 위해 대신 기도하게 해주십시오. 危機的な状況に置かれている人、また絶望の状況に置かれている人々を覚えて祈る信仰を与えてください。 우리가 하나님께 기도할 때 하나님께서 어떻게 역사하시는지 경험하게 해주십시오. 私たちが祈るとき、神様がどのように働いてくださるのか、その神を体験することができるようにしてください。 매일교회 비전 트립 팀이 짧은 일정을 마치고 내일 한국으로 돌아갑니다. 毎日教会のビジョントリップのメンバーが短い日程を終えて明日韓国に帰ります。 신삿포로 성서교회 선교사님과 우리 성도님들을 기억하게 해주십시오. 新札幌聖書教会のこのしもべたちや生徒たちを覚えることができるようにしてください。 계속해서 서로를 위해 기도하게 해주십시오. 続けて互いのために祈ることができるようにしてください。 하나님께서 이렇게 응답하셨습니다. 이렇게 역사하셨습니다. 좋은 소식을 계속해서 전하게 해주십시오. 神様がそのようにこの答えてくださったそういうことを互いにこの分かち合うその恵みを続けて与えてください。 하나님께서 우리의 기도에 신실하게 응답하여 주실 줄 믿습니다. 神様が私たちの祈りに真実に答えてくださることを信じます。 감사드리며 우리 주 예수 그리스도의 이름으로 기도드렸습니다. 感謝し、私たちの主イエスキリストの皆によってお祈りをいたします。アーメン。